ที่จังหวัดมุกดาหารนะคะ ที่ริมแม่น้ำโขง พื้นที่บ้านนาสีนวล อำเภอเมือง จังหวัดมุกดาหารค่ะ ชุดเฝ้าตรวจยาเสพติดโดยทหารพรานที่ 2105 สนธิกำลังกองกำลังสุรศักดิ์มนตรีนะคะ ปกครองอำเภอเมือง และ ตชด. 234 ตรวจพบเรือกีบติดเครื่องยนต์ แล่นมาจากฝั่ง สปป.ลาวนะคะ มุ่งหน้ามาที่ฝั่งไทย เมื่อเรือลำดังกล่าวมาฮอดกลางแม่น้ำโขงนะคะ ได้ดับเครื่องยนต์แล้วก็ปล่อยเรือไหลเข้ามาริมฝั่ง ซึ่งพบชายสองคนกำลังแบกกระสอบค่ะ แล้วก็เดินขึ้นมาที่ถนนเลียบริมโขง ชุดซุ่มนะคะที่อยู่ใกล้จึงได้แสดงให้สัญญาณหยุดเพื่อขอตรวจค้น เมื่อกลุ่มบุคคลดังกล่าวเห็นว่าเป็นเจ้าหน้าที่จึงได้วิ่งข้ามถนนไปนะคะ ที่ป่ากล้วยหลังบ้าน พื้นที่ของบ้านนาสีนวลนะคะ ซึ่งก็ได้มีการทิ้งกระสอบนะคะ แล้วก็อาศัยความมืดวิ่งหลบหนีเจ้าหน้าที่ไปได้ ต่อมาเจ้าหน้าที่ได้ตรวจสอบบริเวณดังกล่าว พบกระสอบปุ๋ยสีเขียวสองกระสอบ เมื่อเปิดเบิ่งภายในค่ะ พบว่าภายในมีการบรรจุยาเสพติด หรือว่ายาบ้าค่ะ ประมาณ 396,000 เม็ด อยู่ในถุงพลาสติกสีน้ำเงินและก็สีชมพู ใกล้กันพบรถจักรยานยนต์ฮอนด้ารุ่นเวฟไอสีแดงดำเสียบกุญแจไว้ จึงได้มีการนำของกลางทั้งเบิดค่ะ มาที่กองร้อยเฉพาะกิจทหารพรานที่ 2105 เพื่อเฮ็ดการตรวจนับของกลางให้ละเอียด ก่อนสิมีการนำส่งพนักงานสอบสวน สภ.เมืองมุกดาหาร เพื่อตามหาผู้เฮ็ดความผิดมาดำเนินคดีตามกฎหมายต่อไปค่ะ ครับ